ธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้ รายก๋านเสียงธรรมพระธรรมจาริก วัดสะหลีโสดาพระอารามหลวง ได้มาปะมาปบกับป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา สาธุชนตังหลาย ในวันศีลใหญ่ศีลหลวง วันพระ วันธรรมสวนะ เป๋นวันสำคัญในตางพระพุทธศาสนา เป๋นวันเดือน 11 เหนือ ออก 15 ค่ำ เดือน 11 เป็ง ในก๋านเข้าพรรษาก็ครบมา 1 เดือน ในวันนี้วันตี้ 23 สิงหาคม พุทธศักราช 2564 วันนี้รายก๋านเสียงธรรมพระธรรมจาริก ก็จะได้เอาพระธรรมเตสนา มาแสดงโผดปั๋นปี้น้องศรัทธา สาธุชนต้านผู้ฟัง ตี้ได้เปิดสถานีวิทยุสดับฮับฟังในเมื่อค่ำยามเย็นในวันนี้ พร้อมกับตี้ได้ฮับฟังตางเฟซบุ๊ก ตางไลน์ ยูทูบ ของวัดฝายหิน มหาวิทยาลัยเจียงใหม่ เพื่อเป๋นมังคละสิริมงคลในวันพระ วันศีลใหญ่ศีลหลวงในวันนี้ อาตมาภาพต้านพระครูปัญญาสังฆการ ก็จะได้นำเอาพระธรรมเตสนาในเรื่องพุทธาภิเษก มาเตสนาธรรม หื้อปี้น้องต้านตังหลายได้ฟัง ได้เป๋นมังคละสิริมงคลเป๋นลำดับสืบไป ก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนา เพื่อเป๋นก๋านเคารพในพระรัตนตรัย ก็ขอน้อมเจิญต้านสาธุชนตังหลาย ได้ไหว้พระ ได้ปู๋จากุณแห่งพระแก้วเจ้าตังสามประก๋าน พร้อมกั๋นก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุวัณณะเจติยัง เกสาวะระมัททะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะทา พรหมมาเลย มหาพรหมต๋นองค์แอ่นพระตองแต้นกระดานตอง ธรรมอันใดทาละถูกต้อง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถขออาราธนาธรรม ธัมมัง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 อะหัง วันตามิ ศิระสา พุทธคุณัง ธัมมคุณัง สังฆคุณัง เอโส ภะคะวา อันว่าพระพุทธเจ้า ต๋นเป๋นครูแห่งเฮาตังหลาย ต๋นได้ตรัสปัญญาสัมปัญโญตัญญาณ พระก็อาศัยเซิ่งมหากรุณาแก่สัตว์โลก ต๋นเจ้าก็ได้บำเพ็ญบารมี 30 ทัศตังแรก แต่อันผาถนาเจ้าก็ต้วนเตียวไปมาในสงสารตราบต่อเต้าเถิงจาติอันเป๋นพญาเวสสันตรราช กันเสี้ยงอายุแห่งต๋นแล้ว ก็นำเอาต๋นไปเกิดในจั๊นฟ้าตุสิตา มีหมู่เตวดาตังหลายอันตั้งอยู่ในหมื่นโลกจักรวาล เตวดาตังหลาย ก็มาผะสุมจุมนุมกั๋นแล้ว ก็โอกาสราธนาโดยกำว่า กาโล ยันเต มหาวีระ ข้าแต่เจ้าต๋นมีเปียรอันมาก อะยังกาโล อันเป๋นกาละอันควร ลงมาเกิดในมนุษย์โลกเมืองคน เปื้อตรัสสัพพัญญุตัญญาณเป๋นพระพุทธเจ้า ขออัญเจิญลงไปแด่เต๊อะ ว่าอั้น เมื่อนั้นโพธิสัตว์เจ้าก็จุติจากจั๊นฟ้าตุสิตาแล้ว ก็ลงมาเกิดในคากุลเต๊าพญาสากยราช ครบถ้วน 10 เดือนเต๋มแล้ว เจ้าก็เกิดมาจากต๊องแม่อวยน้ำ สุติสาหนเหนือแล้ว ยกตี๋นเจ็ดบาทย่างแล้ว เล็งดูหมื่นโลกธาตุตังมวล เบ่งสีหนาฏว่า อโกหัสมิ โลกัสสาติ อะหัง อันว่ากูแควนยิ่งกว่าโลก เป๋นใหญ่กว่าโลกตังสามส่วน มหาสัตว์เจ้าก็อยู่ฆราวาสยาวเรือน ตราบอายุได้ 29 ปี๋ ยังมีในวันนึ่งก็เสด็จไปหันยังนิมิตห้าประก๋าน คือคนเฒ่าค่ำจรา อันคนทรงเปียธิ อันคนต๋ายแล้ว และหันนักบวชเจ้าก็มาสละเสียแล้ว ยังราชาสัมปติตังหลาย ลวดหนีออกบวชเป๋นฤๅษี อยู่ในป่าไม้เดือเกียงก้ำฝั่งแม่น้ำมโนมานาตี ก็ตั้งต๋นเซิ่งอันกระตำเปียรเสี้ยง 6 วัสสา เจ้าก็ฮับเอาแล้วยังเข้ามัทุปายาส แห่งนางสุจาดา หากหื้อเป๋นตานในวันออก 15 ค่ำเดือนวิสาขะ เจ้าก็เสวยยังข้าวมธุปายาส บนฝั่งแม่น้ำเนรัญชรา แล้วก็ตอดยังถลายคำลงสู่แม่น้ำเนรัญชรา ในกาละยามนั้นโพธิสัตว์เจ้า ก็ฮับเอาข้าวแปดกำมือจากพราหมณ์ในกาละอันค่ำแล้วก็เสด็จไปสู่เก๊าไม้สะหลี มหาโพธิอันเป๋นไชยมังคละ โดยหนตางอันเตวดาหากประดับประดาไว้ดีนัก เจ้าก็เอาข้าวแปดกำมือปูแล้วนั่งอธิษฐานปฏิญญาณว่า อันว่าใจ๋แห่งข้านี้ก็จักป๊นจากอาสวะปาปธรรมตังหลาย เปื้อผาถนาเอาภาวะหัวปายลุน กูจักบ่ม้างเสียยังบัลลังก์ จักนั่งประปันแนงเจิง เหนือแต้นแก้วอันนี้บ่ลุกไปไหน เจ้าอธิษฐานสันนี้แล้วก็นั่งไหว้หน้าเฉพาะเซิ่งติสาหนวันออก ในเมื่อพระสุริยาอาทิตย์ตกต่ำข้ามลับดอยไปแล้ว ต๋นเจ้าก็ก๋ำจัดย่ำยีเสียแล้วยังกรรมแห่งเตวบุตรตังหลาย เตวบุตรมารเต้านั่งประปันแนงเจิง ตั้งปณิธานไว้หื้อซื่อ มีนาอันเอ๋ย ไปไปนาสะน้อย โพธิสัตว์เจ้าก็คือเจ้าสิทธัตถ์ก็แขวดกฎหมาย ยังอานาปานาสติกรรมฐาน กูหากหายใจ๋เข้าออกหื้อยืนยาว หายใจ๋ออกหื้อยืนยาว หายใจ๋เข้าหื้อสั้น หายใจ๋ออกหื้อสั้น บัดนี้โพธิสัตว์เจ้าแขวดกฎหมายฮู้อานาปานาสติกรรมฐานว่า กูได้เสวยยังกายิกะตุ๊กข์และเจตสิกะตุ๊กข์ ยามเมื่อหายใจ๋เข้า ก็ได้เสวยกายิกะตุ๊กข์และเจตสิกะตุ๊กข์ ยามเมื่อหายใจ๋ออกก็ได้ล้ำงับยังสังขารอันแต่งแป๋ง หายใจ๋เข้าก็ล้ำงับแล้วยังกายสังขารอันแต่งแป๋งต๋น เมื่อหายใจ๋ออกก็หื้อได้เสวยปีติสองประก๋าน หายใจ๋เข้าบัดนี้ กูก็ได้เสวยปีติสองประก๋าน เมื่อยามหายใจ๋ออกก็ได้เสวยปีติสองประก๋าน เมื่อหายใจ๋ออกก็ได้เสวยกายิกะสุข หายใจ๋เข้าก็ได้เสวยสุข หายใจ๋ออกก็ได้เสวยจิตตสังขารอันแต่งแป๋งใจ๋ หายใจ๋เข้าก็ได้เสวยจิตสังขาร ยามเมื่อโพธิสัตว์เจ้าหายใจ๋ออกและหายใจ๋เข้าก็ล้ำงับเสียแล้ว ยังจิตตสังขาร หายใจ๋ออกและเข้าก็ได้เสวยจิตตสังขาร คือจิตอันเป๋นอันเดียว หายใจ๋ออกและหายใจ๋เข้าก็หื้อจมจื้นยินดีในกรรมฐาน หายใจ๋ออกก็ยังมีใจ๋จิตใจ๋หื้อมั่น หายใจ๋ออกและเข้า แล้วยังจิตใจ๋หื้อป่อยป๊นจากธรรมตังสี่ ขณะเมื่อหายใจ๋ออกและหายใจ๋เข้าก็ล้ำงับหันยังอนิจจธรรม อันบ่หมั่นเตี้ยง หายใจ๋ออกแล้ว เขาก็ล่ำเปิงหันยังนิพพานนั้น ปราศจากราคะ ปัสสามิ ก็หายใจ๋ออกและหายใจ๋เข้า ก็ล่ำเปิงหันนิพพานนั้นดับตุ๊กข์ ในขณะเมื่อหายใจ๋ออกและเข้า ก็ล่ำเปิงหันยังกองปฏิบัติสลายังตุ๊กข์แล้ว ก็หายใจ๋ออกนั้นแล ส่วนเจ้าสิทธัตถกุมารก็พิจารณาดูแล้วยังอานาปานสติกรรมฐานก็บังเกิดในใจ๋อันอ่อนสุขุมาน ยามนั้นเจ้าก็ผารมเซิ่งเปียรหื้อตั้งมั่น มีใจ๋เป๋นอันนึ่งอันเดียวแต๊สิ่งเดียว จากกิเลสกามวัตถุกาม อันสงัดจากอสุรธรรม อกุศลธรรมตังหลาย เจ้าก็ได้เถิงปฐมฌานดวงหัวตี้ อันเป๋นกับโดยฌานวิตก ฌานวิจาร ได้ยังวิเวกสอง คือกายวิเวกและจิตวิเวก ได้ยังปีติสุข ยามนั้นเจ้าก็ได้เถิงปฐมฌานดวงถ้วน 32 ล้ำงับเสียยังวิตกวิจาร บังเกิดภาวะอันนึ่งอันเดียวแห่งจิตอันหาวิตกวิจารบ่ได้ จึงได้ปีติสุข ต๋นเจ้าก็ได้เสวยกายิกาสุขและเจตสิกาสุข โดยสมาธิอันตั้งมั่น มีผญาอันตื่นจื้น ประกอบโดยอุเบกขาอันหาราคะบ่ได้ โดยปีติห้าประก๋าน ยังตติยฌานสุขดวงใส ประกอบโดยอุเบกขา มีสติตั้งมั่น เตียรย่อมอยู่เป๋นสุขสำราญ ต๋นเจ้าสิทธัตถ์ก็ได้เถิงแล้วยังตติยฌานดวงนั้น เจ้าก็บำเพ็งได้จตุตถฌาน เหตุละเสียแล้วยังโลกิยสุขก็ดี โลกิยทุกข์เมื่อก่อนก็ดี เหตุได้ล้ำงับดับเสียยังโสมนัสเวทนา ประกอบโดยอุเบกขาเวทนาอันหาทุกข์บ่ได้ มีสติบริสุทธิ์ ส่วนว่าเจ้าสิทธัตถ์มีใจ๋ตั้งมั่นบริสุทธิ์ขาวผ่องใสงาม ปราศจากกิเลสตังหลาย ได้ปัน 500 อันมีอุปกิเลสหากราดไปแล้ว จึงบังเกิดใจ๋อ่อนอวนตั้งอยู่ในกุศลกรรม บ่หวั่นไหวในโลกธรรมแปดประก๋าน ต๋นเจ้าก็น้อมยังใจ๋ไปโดยปุพเพนิวาสญาณ อันระลึกฮู้ยังจาติหลัง โดยประก๋านดังนี้ ในก๋างคืนนั้นเจ้าก็กดหมายฮู้โดยดังนี้ ตี้อันเกิดมาในภวะอันมีจื้อดังนี้ โคตรดังนี้ มีวรรณะขาวดำดังนี้ มีอาหารกิ๋นดังนี้ ก็ได้เสวยยังสุขและตุ๊กข์ดังนี้ มีตี้สุดอายุประมาณเต้านั้น อันว่าผู้นั้นกันต๋ายจากจาติอันนั้น ก็ได้มาเกิดจาตินี้แถมเล่า โคตรและวรรณะดังนี้ มีอาหารก๋านกิ๋นดังนี้ ก็ได้เสวยยังสุขและตุ๊กข์สันนี้ มีตี้สุดอายุประมาณเต้านี้ อันว่ากู ผู้นั้นกั๋นต๋ายจากภาวะอันนั้น ระนึกฮู้แล้วยังปุพพจาติปางหลัง อันมีจาติหลายจาติ อันเป๋นกับโดยอาก๋ารอันมีแต๊ อันเป๋นกับโดยอุเตสสำแดง อันเป๋นมาเป๋นทันตน เป๋นทวนตน ถลับเถิงในจาตินี้แล ยามนั้น เจ้าสิทธัตถ์มีใจ๋เนมเตี้ยงมั่น มีใจ๋บริสุทธิ์ขาวผ่องใสงาม มีอุปกิเลสหากคลาดไปแล้ว บังเกิดใจ๋อ้วนอ่อนตั้งอยู่ในกุศลกรรม อาเนจจาปะโต บ่ไหวหวั่นในโลกธรรมแปดประก๋าน เจ้าก็น้อมใจ๋ไปโดยจตุปาทญาณ คือว่าผญาอันฮู้จุติปฏิสันธิแห่งสัตว์ตังหลายในมัชฌิมยาม ในก๋างคืนนั้นเจ้าสิทธัตถ์ก็เล็งแลหันยังสัตว์ตังหลาย โดยจักขุญาณต๋าทิพย์อันข้ามป๊นวิสัยแห่งคนและเตวดาตังหลาย โดยประก๋านดังนี้แล พ้นโต ดูกราเปื้อนตังหลาย เจ้าเฮาอันว่าสัตว์ฝูงนี้ประกอบโดยมโนทุจริต อันคะนิงร้ายโดยใจ๋ กระตำผิดโดยต๋น ประกอบโดยวจีทุจริต กระตำร้ายโดยปาก ประกอบโดยมโนทุจริต อันคนคะนิงร้ายโดยใจ๋ มักติเตียนยังอริยะเจ้าตังหลาย โดยมิจฉาทิฏฐิเป๋นผิด อันว่าคนและเตวดาตังหลายฝูงนั้น กั๋นม้างปัญจขันธ์ตังห้า ก็ได้ไปเกิดนรกเสวยตุ๊กข์อยู่ในอบายตังสี่ประก๋าน นึ่ง คนฝูงใดประกอบด้วยกายสุจริต วจีสุจริต มโนสุจริต บ่ได้ติเตียนอริยะเจ้าตังหลาย เต้าว่ากระตำกรรมอันดี คนตังหลายฝูงนั้นต๋ายไปก็จักได้ไปเกิดจั๊นฟ้าไปบน โพธิสัตโต อันว่าโพธิสัตว์เจ้ากำหนดหมายฮู้ยังสัตว์ตังหลายฝูงอันต๋าย ต๋ายเกิด เกิดฝูงถอยไร้ และเป๋นดี ต๋ายไปสู่ตี้ดีและตี้ร้าย โดยเหตุกรรมอันเขากระตำมานั้นจุประก๋านสันนี้แล้ว ก็นั่งนิ่มต๋น บ่ไหวไปในโลกธรรมแปด มีจิตผ่องใสงามโดยญาณผญาแห่งต๋น ถัดนั้นแถมเล่า เจ้าก็ได้แขวดกฎหมาย ฮู้ยังสังขารธรรมอันต้วนเตียวไปมาในวัฏฏะสงสาร ว่ามีอวิชชาเป๋นปัจจัยถือเอาวิญญาณ มีสังขารเป๋นปัจจัยถือเอานามรูป เป๋นปัจจัยเอาผัสสะหก อายตนะตังหก เวทนาตังหก ผัสสะตังหก เวทนาสาม ถือเอาตัณหาภวะใจ๋ใจ๋ อันมีอุปาทานเป๋นปัจจัย ถือเอาอันเกิดแก่สุขทุกข์ปริเวทนา อันกั้งแก๊นเป๋นปัจจัย ขีญา อันเกิดแห่งหมู่กองตุ๊กข์ตังมวล หากเกิดมีแก่คนและสัตว์ตังหลายสันนี้แลหนอ ว่าอั้น สังขารานิโรโธ อันดับเสียยังสังขารธรรม โดยเหตุดับเสียยังวิญญาณสังขาร ดับเสียยังสังขารธรรม นามรูปนิโรโธ ดับเสียยังนามรูป ดับวิญญาณ ดับอายตนะหก ดับผัสสะหก ดับเวทนาหก ดับเวทนาและตัณหา ดับภวะ ดับอุปาทาน จาตินิโรโธ เหตุดับจาติอันเกิดมา ดับเสียยังจราความเฒ่าแก่ ขียา อันดับเสียยังหมู่กองตุ๊กข์ตังมวล ก็โดยประก๋านสันนี้ว่าอั้น โพธิสัตโต ส่วนเจ้าสิทธัตถ์เจ้าก็หื้อบังเกิดแล้วยังวิปัสสนาญาณ อันใสส่องคือมหาวชิรญาณผญา อันผายเป๋นดังแก้ววชิระเป๊ก อันล้ำเปิงหันลักขณะตังสาม มันเป๋นของบ่เตี้ยง มันเป๋นตุ๊กข์ เป๋นของบ่ใจ้ของใผคนใด มีอันฮู้ปัจจยาก๋านไปก่อนหน้าใจ๋ๆ โดยประก๋านสันนี้แล ถัดนั้นเจ้าก็ได้เถิงโคตรภูญาณ เจ้าก็ได้เถิงอนุโลมญาณ เจ้าก็ได้เถิงโสตาปัตติมรรคญาณ อันตัดเสียยังทิฏฐิกับต๋น วิจิกิจฉาอันหมดสลังสงสัย อันมีอวิชชาญารูปถือเอายังสังโยชนะหกตั๋ว เจ้าก็ได้เถิงโสตาปัตติมรรคญาณ ปัจจเวกขณญาณ ล้ำเปิงหันยังอริยสัจธรรมตังสี่ โดยโสตาปัตติผลญาณ โดยปัจจเวกขณญาณ อันต้วนเตียวไปมาในสงสารจักร อันเป๋นตุ๊กข์เป๋นธรรมตั๋วร้าย อันหื้อบังเกิดยังตุ๊กข์ อันว่าสังขารธรรมอันนี้ คือนิพพานอันนี้ อันเป๋นดับตุ๊กข์ กองปฏิบัติอันนี้เป๋นกองหื้อดับเสียตุ๊กข์ เจ้าก็ฮู้ยิ่งดีนัก ก็บังเกิดวิปัสสนาญาณ อันใสส่องถือเอาลักขณะญาณตังสามเป๋นอารมณ์สิ่งเดียว ถัดนั้นก็ได้เถิงอนุโลมญาณ โวทนญาณ คือผญาอันใสส่องผ่องขาวงาม ถัดแต่นั้นก็ได้เถิงสัพพัญญูตญาณ อันละเสียยังอาสวะคือใจ๋อันฟุ้งซ่านและอวิชชาตังมวล และสังโยชนะตังหก นิวรณธรรมห้าประก๋าน บ่หื้อเศษสลอ ถัดนั้นก็ได้เถิงอรหัตตผลญาณ ปัจจเวกขณญาณ ได้ล้ำเปิงหันอริยสัจธรรมตังสี่ประก๋าน ด้วยมรรคญาณ ปัจจเวกขณญาณ กล่าวคือผญาอันเล็งหันโดยประก๋านสันใด อิ ตัง สังขารัง ก๋านอันต้วนเตียวไปมา ในวัฏสงสารเป๋นตุ๊กข์ อันอริยสัจจะอันนี้ อริยะเจ้าตังหลาย หากแขวดกฎหมายฮู้ตัณหาตั๋วร้ายก็เป๋นตุ๊กข์ อันอริยะเจ้าเปิงละเสียโขปนะโดยมีแต๊แล ตุ๊กขสัจจะอันนี้ อันอริยะเจ้าเปิงละเสีย ตุ๊กขสมุทัยสัจจะอันอริยะเจ้าหากละเสียแล้ว สังขตธรรม คือนิพพาน จื้อว่าตุ๊กขนิโรธอริยสัจจะ อันอริยะเจ้าเปิงละเสียโดยมีแต๊ ตุ๊กขนิโรธสัจจะ อันอริยะเจ้ากระตำหื้อแจ้งแล้ว อันว่ากองปฏิบัติหื้อป๊นจากตุ๊กข์ จื้อว่าตุ๊กขนิโรธคามินี เป๋นกองปฏิบัติหื้อป๊นจากตุ๊กข์อันนี้ อันอริยะเจ้าเปิงจ๋ำเริญตุ๊กขนิโรธคามินีอันนี้ อันอริยะเจ้าเปิงจ๋ำเริญแต๊แล พระพุทธเจ้า ก็ได้ฮู้ยิ่งนัก ได้ถลัดผญายิ่งนัก เป๋นสัพพัญญูตัญญาณ เป๋นพระอันอุดมยิ่งนักในกาละนั้น อันเป๋นกับโดยเตวดามารพรหม และเป๋นกับโดยสมณพราหมณ์และสัตว์ตังหลาย อะถะ เมื่อดังอั้น ผญาอันเล็งหันแจ้งก็เกิดมีแก่พระพุทธเจ้าดังนี้ ธรรมอันป๊นจากสงสารหากเกิดมีแก่กู จาตินี้อันเป๋นจาติปางสุดปางซ้อย อันจะเกิดมาสู่โลกปายหน้าก็บ่มีแก่กูแล ปายหน้าแต่นั้น พระพุทธเจ้าก็นำเอายังอุทานะความจมจื้นยินดี เหนือแต้นแก้วปันลังก๋านแตบเก๊าไม้สะหลีมหาโพธิตี้นั้น อเนกจาติ ขยมัจจกาติ ดูกราจ้างแป๋งเฮือน คือว่าความใบ้ตวง อันว่ามึงมายา อันกูกะเวสันโต หากแสวงหามึงปางเมื่อไปได้ถลัดสัพพัญญูตัญญาณ ลวดได้ต้วนเตียวไปมาในวัฏสงสาร หลายจาติอันมากอันเกิดมาใจ้ใจ้ หากเป๋นตุ๊กข์กูหากได้ฮู้แล้วบัดนี้ มึงบ่ได้กระตำเฮือนคือต๋นกูอันนี้แล เมื่อไปลูนเล่าแล อันว่าเครื่องเฮือนตังมวล คือตั๋วกูนี้บัดนี้ กูหากหักม้างเสียแล้ว อันว่ายอดยองปีกูก็ได้ลีดม้างเสียแล้ว ใจ๋แห่งกูวิสังขาตัง เถิงยังนิพพานนั้นเป๋นปัจจัยบ่แต่งแป๋งได้ อะหัง อันว่ากูดาเถิงอันหมดเสี้ยงตัณหารา อันกูได้หมดเสี้ยงตัณหา ธรรมตังหลายก็เกิดมีแก่ต๋นกู ตถาคตะต๋นกระตำเปียรหื้อร้อนแก่บาปอันยิ่งนัก พระตถาคตะเจ้า ก็แขวดกฎหมายฮู้ปัจจัยธรรมอันหมดเสี้ยงสลังสงสัย หากล้ำงับดับหายไปแก่กู ตถาคตะก็มีในกาละมัชฌิมยามเต้านี้ก่อนแล อะถะโข ในกาละยามนั้น โส ภะคะวา อันว่าพระพุทธเจ้าก็กระตำจิตใจ๋ปฏิจจสมุปปาตัง อนุโลมปฏิโลมัง เป๋นอนุโลมและปฏิโลม ในปัจฉิมยามใก้รุ่งนั้นสิ่งเดียวว่า อวิชชายปัจจยา อันว่าสังขารธรรมมันต้วนเตียวไปมาในวัฏสงสาร มีอวิชชาเป๋นปัจจัย วิญญาณมีสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย สลายตนะมีนามรูปเป๋นปัจจัย มีผัสสะ มีอายตนะหกเป๋นปัจจัย เวทนา มีผัสสะหกเป๋นปัจจัย ตัณหา มีเวทนาเป๋นปัจจัย อุปาทาน มีตัณหาเป๋นปัจจัย ภวะ มีอุปาทานเป๋นปัจจัย จาติอันเกิดมามีภวะเป๋นปัจจัย ความเฒ่า ความต๋าย ความโศกตุ๊กข์ร่ำไรและตุ๊กข์ใจ๋ มีจาติเป๋นปัจจัย กิริยาอันบังเกิดตุ๊กข์ตังมวลก็ปรากฏมีสันนี้แลนอ พระพุทธเจ้าฮู้อัตถะแห่งดับของตุ๊กข์ตังมวลสันนั้นแล้ว ก็มีความจมจื้นยินดี ในปัจฉิมยามในใก้รุ่งว่า อเนกาจาติ ดังนี้เป๋นต้น ดูกราจ้างแป๋งเรือนตวง อันว่ามึงมาหาอันกูผู้แสวงหายังมึง อะหัง อันว่ากูบ่ได้ทาราช พญาสัพพัญญูก็ลวดได้ต้วนเตียวไปมาในวัฏสงสารเสี้ยงจาติหลายใจ๋ใจ๋ ก็เป๋นตุ๊กข์ ดูกราจ้างแป๋งเรือน อันกูได้หันแล้ว มึงจักกระตำยังเรือน คือขันธะตังห้า เมื่อปายลุนเล่าจะแล อันว่าเครื่องเรือนตังมวล คือกิเลส 1,500 กูหากหักเสียแล้ว อันว่ายอดจ้อฟ้ายองปี หากได้นีดม้างเสียแล้ว ใจ๋แห่งกูก็ได้เถิงนิพพานอันเป๋นปัจจัย บ่แต่งแป๋งได้ อะหัง อันว่ากู หากได้เถิงขยะญาณอันเสี้ยงตัณหาตังหลาย อันว่าโลกุตตรธรรมก็เกิดมีแก่ต๋นกู พระตถาคตะต๋นกระตำเปียรหื้อร้อนแก่บาป มักว่าล่ำเปิงดูฌานญาตาในกาละเมื่อใด โดยแต๊ขีณาสวะคือต๋นกู พระตถาคตะก๋ำจัดเสียแล้วยังหมู่คนและเสนาอามาตย์ โดดจ๊าดังพระอาทิตย์ ก๋ำจัดยังกลีบฟ้าเมฆในอากาศ กังหาวก็เปล่งรัศมีรุ่งเรืองงาม โดยประก๋านดังนี้แล พระตถาคตะก็ส่องใสงาม บ่มีมลมลทิน ภายนอกมาตี้ต๋น คือหาความสลังสังกาบ่ได้ ต๋นพระก็ได้เถิงฝั่งก้ำนา แห่งปิฎกะตังสาม โดยจอบธรรม ส่วนปาปธรรมอันแน่นหนา บ่มีแก่พระตถาคตะ จึงอยู่ในสุขสำราญ ในวิเวกหกประก๋าน โดยปีติยินดี มีธรรมหากได้ล้ำงับแล้ว เล็งหันนิพพานฝั่งปายหน้า หาความเคืองเกียจบ่ได้ พระก็สังรอมรักษาสัตว์อันเกิดมามีจีวิตอันผาศจากราคะ อยู่ในสุขในโลก อาหัง อันว่ากู จักไปสู่เวียงปาราณสี เปื้อจักหื้อธรรมจักร มักว่าสำแดงหนตางคือนิพพาน อาหัง อันว่ากู ได้ผจญผาบแป๊แล้ว ดับกิเลสปัน 500 พระพุทธเจ้าต๋นประกอบโดยกรุณา หาตี้สุดบ่ได้ เจ้าก็ล่ำเปิงปารมี 30 ตั๊ด เสี้ยงสี่อสงไขยปายแสนมหากัป ได้ตรัสผญาสัพพัญญู เป๋นพระแล้ว อาหัง อันว่าข้า นะมามิ ก็น้อมไหว้ปาทะแห่งกู อาหัง อันว่าข้า นะมามิ ก็น้อมไหว้ปาทะตังกู้แห่งพระพุทธเจ้าต๋นนั้น อันว่าคุณตังมวลอันหันมาปานนั้น เต ทันตุ จงมาตั้งอยู่ในพุทธารูปัมหิ ในพระพุทธปิมปาสารูปเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าได้เถิงสัพพัญญูตัญญาณ ในกาละเมื่อใดดังอั้น ตัง ญาณัง อันว่าญาณอันหาตี้สุดบ่ได้ เต ทันตุ จุ่งมาตั้ง อยู่ในพุทธปิมปาสารูปเจ้า ทราบต่อเต้าศาสนานี้เต๊อะ อันว่าปฏิสัมภิทาญาณก็ดี อันว่าสาธารณญาณหกก็ดี เวสสารัชญาณสี่ก็ดี มัคคญาณ 40 ดวง อันมีวัตถุได้77 ก็ดี อันว่าญาณตังมวล สมุหันติ จุ่งมาตั้งอยู่ในปุทธรูปเจ้านี้เต๊อะ อันว่าสมาธิก็ดี วิมุตติธรรมก็ดี แห่งพระพุทธเจ้าต๋นนั้น อนันตา หาตี้สุดบ่ได้ สัพเพ เต หมู่กุณตังมวล ตังหลายฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธปิมปารูปเจ้านี้เต๊อะ ยาวะ ตลาบเสี้ยง 5000 พระวัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นตรัสฮู้ธรรมตังมวล แตบเก๊าไม้สะเลมหาโพธิในสัตตหัวติ ในกาละเมื่อใด โส ธัมโม อันว่าโลกุตตรธรรมอันนั้นจุ่งมาตั้งอยู่ในปุทธรูปเจ้านี้เต๊อะ ตลาบเสี้ยง 5000 วัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า พุทโธ ได้ตรัสสัพพัญญูตัญญาณเป๋นพระแล้ว ยะตา ในกาละเมื่อใด อิทธิปาฏิหาริย์อันสำแดง เปื้อตัดยังกำสลังสังกาแก่คนและเตวดาตังหลาย ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้าในกาละจุเมื่อเต๊อะ พระพุทธเจ้าต๋นได้ อันเนรมิตยังเจติยะลูกนึ่ง เปื้อหื้อเป๋นตี้สักการะปู๋จาไหว้สาแห่งคนและเตวดาตังหลาย บนแต้นแก้วปันลังก๋านปื๊นเก๊าไม้สะเลมหาโพธิคุณอันนั้น จุ่งมาตั้งอยู่ในปุทธปิมปารูปเจ้า ตลาบเสี้ยง 5000 วัสสานี้เต๊อะ พระพุทธเจ้าบ่ได้ละเสียยังคุณอันใด จังกามันตัสสะ แห่งอันเตียวจงขมขอคุณอันนั้น จุ่งมาตั้งอยู่ในปุทธปิมปา สารูปแห่งพระพุทธเจ้าตลาบต่อเต้า 5000 วัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าอนุสสริตั๋ว ระนึกฮู้แล้วยังอภิธรรมาเจ็ดกัมภีร์ในเรือนแก้วถ้วนเจ็ด โดยญาณอันใด ตังญาณัง อันว่าญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้าตลาบเสี้ยง 5000 วัสสานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ได้แล้วยังคุณอันใด แตบเก๊าไม้อจปาลนิโครธ 7 วัน คุณแห่งพระพุทธเจ้าต๋นนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในปุทธรูปเจ้าปิมปาตลาบเสี้ยง 5000 วัสสาเต๊อะ คุณอันใดพระพุทธเจ้าได้บำเพ็ญในสรมุจจรินถ้วน 7 วัน ตังกุณัง ขออร ราธนาคุณนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้า ตราบเสี้ยง 5,000 วัสสาเตอ พุทโธ อันว่าพระพุทธเจ้ากลับคืนมาสู่อัจจปาลนิโครธแล้วบังเกิดใจ๋ มาใค่เตสนาธรรม 84,000 ขันธ์ธรรมตังมวลฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธปิมปาเจ้า ยาวะสาสนัง ตราบเสี้ยง 5,000 วัสสานี้เต๊อะ มหาพรหม อันเข้าไปอาราธนาพระพุทธเจ้าเตสนาธรรม ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้เต๊อะ ตราบเสี้ยง 5,000 วัสสาเต๊อะ พระพุทธเจ้าเสด็จไปสู่เมืองปาราณสี เตสนาธรรมจักรด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพระพุทธรูปเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าอยู่วัสสาในมิคทายวัน หื้อเจ้ายาสกุลบุตรหื้อบวชแล้วด้วยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเตสนาสอนยังปริพาชกะ มีอุรุเวลกัสสปะเป๋นต้น และปี้น้องกับตังปริวาร ญาเณนะ ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้ ตราบ 5,000 วัสสาเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเสด็จไปสู่เมืองกบิลพัสดุ์ เพื่อสั่งสอนหมู่ญาติกาตราบเสี้ยง สั่งสอนหมู่ญาติกา แสดงยมกะปาฏิหาริย์สยองขึ้นไปสู่ประตู๋อากาศก๋างหาว เตียวจงกรมแก้วในอากาศอันแล้วโดยแก้วบริสุทธิ์วันนั้น โดยญาณอันใด ขออาราธนาญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้เต๊อะ ตราบเสี้ยง 5,000 วัสสาเต๊อะ มหาสารีบุตรเถรเจ้ามาถามพุทธจาริต พระพุทธเจ้าจึงเตสนาปัจจริยาปิฎกะโดยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้านี้เสี้ยง 5,000 วัสสาเต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นผจญผาบแป๊มาร เสด็จลงมาจากอากาศนั่งอยู่เหนืออาสนะอันประเสริฐตี้เก๊าไม้ม่วง แล้วเตสนาธรรมแก่พญาเจ้าสักยราชหื้อเขาตังหลาย ไหว้ต๋นโดยอาญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพระพุทธรูปเจ้านี้เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้า ผาลบยังหาฝนโปกขรพรรษ ก็เตสนายังมหาเวสสันตราชจาตกะในกาละนั้นโดยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งในพุทธรูปเจ้านี้ ตราบ 5,000 วัสสาแด่เต๊อะ ตถา ในกาละนั้นพระพุทธเจ้า เสด็จไปสู่เมืองสาวัตถี ตั้งอยู่ในป่าเจตวันอาราม พระต๋นแก้วก็มีมหากรุณารับเอาอาราม แห่งนายอนาถาปิณฑิกัสสะ เตเสสิ ก็เตสนาธรรมโผดคนและเตวดาตังหลาย ด้วยญาณอันใด ตังญาณัง ขอญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพระพุทธรูปเจ้านี้เต๊อะ พระพุทธเจ้าเตสนาธรรม คือเป๋นหิตะเป๋นคุณแก่สัตว์โลกตังหลาย ตังธัมมัง ขอธรรมตังมวลฝูงนั้นจุ่งมาตั้งอยู่ในพุทธรูปเจ้าตราบต่อเต้า รอด 5,000 วัสสาเต๊อะ พุทโธ อันว่าพระพุทธเจ้ากระตำพุทธวรกิจอันประเสริฐ ก็เตสนาธรรมอันล้ำเลิศประเสริฐ โดยอันบ่เสดสะหล่อ พระก็ตั้งไว้ยังกุลบุตรบวชอยู่ในกองประเสริฐ เป๋นปฐมะหัวตี เตโว อันว่าเตวดาตังหลายก็ดี ยังคนก็ดี อันเป๋นกับโดยอินตาพรหม อันเป๋นกับโดยมาร ขอเตวดาตังหลายฝูงนั้น รักขันตุ จุ่งมารักษาพระพุทธรูปเจ้านี้เต๊อะ สัตตาทุกขัง อันเป๋นกับโดยธาตุศาสนัง อันเป๋นกับโดยศาสนา ตราบเสี้ยง 5,000 พระวัสสา อัฏฐายะ ก็เพื่อเป๋นประโยชนะแก่คนและเตวดาตังหลาย ตราบ 5,000 พระวัสสานี้เต๊อะ ตัสสะวะระญาณัง พุทธาภิเษกะสมาตัง ขีญา อันกล่าวยังพุทธาภิเษกอันประดับประดาไปโดย คาถาว่าได้ 38 คาถา ก็บังคมสมเร็จเสด็จ สา